హలో మామ, ఎక్కడ ఉన్నారా? తొందర మా స్పాట్కి రారా. ఏంటో పిలిచావు? కూర్చోరా. మా జాబ్ వచ్చిందిరా మామ, రేపే వెళ్ళాలి. సరే మామ, నేను లేకుండా ఎలా ఉంటావు? వెళ్ళాలిరా, లైఫ్ రా. ఈ జాబ్ పోతే ఇంకో జాబ్ వచ్చిందో రాదు, తప్పదురా, వెళ్ళాలిరా. నన్ను వదిలేసి వెళ్ళిపోతావా మామ? తప్పదురా మామ. నా కోసం ఉండిపోవచ్చుగా మామ? తప్పదురా. సర్లే మామ, రేపు ఎలా వెళ్తావు? సామాను బట్టలు అవి మొత్తం నేనే పంపించేశారా. సర్లే మామ, నేను రేపు బస్ స్టాండ్ వరకు వస్తాను. సరేరా. నువ్వు మా ఇంటికి రామాహర మామ, నేనే మీ ఇంటికి వస్తారా? సరేలేరా. బాధలెన్ని చేరినా బెదిరిపోని మిత్రులం, చిన్ననాటి నుండి జ్ఞాపకాలతోని కట్టుకున్న వంతెనేమైంది. ఇంతలోనే వాన తాకినట్టు ఈ కాలం కూల్చనా. మనకు మధ్య దాచుకున్న మాటలంటూ లేనే లేవు ఇంతవరకు. ఇప్పుడెందుకో దాచిపెట్టే ఈ బాధే లోతున. అల్లుకున్న తీగతో కలుసుకున్న కులం, స్నేహమన్న మాటలో ముచ్చటైన ముగ్గురం. స్నేహమంటే నవ్వుల్లోనే ఉంటదా, బాధలోనూ ఉంటేనే దోస్తులురా. మాది కాదు బాధనుకుంటే స్నేహం ఉండదురా. తప్పుల్లోనూ నీతోనే ఉన్నామురా, గొప్పల్లోనూ నీతోనే ఉన్నామురా. చెప్పలేని బాధే ఉన్నా చెయ్యే బదలమురా. నీతో ఉంటూ మాటలు రాని మౌనం చూడకురా. మౌనం వెనకే మాటలు కలిసిన బాధుందిరా లోపల. స్నేహంలో నా కోపాలన్నీ కరిగే మేఘాలురా. స్నేహం అంటే ఎప్పుడూ ఉండే ఆకాశమే కదరా. అల్లుకున్న తీగతో కలుసుకున్న కులం, స్నేహమన్న మాటలో ముచ్చటైన ముకురం. కళ్ళలోకి కన్నీరు రాగానే మాట కొంచెం తడబడుతుండగానే ఏమైంది మామా అంటూ అడిగే గొంతు వీరా. నీతో ఉంటే నవ్వుతూ ఉంటారా, నువ్వుంటేనే మనమని అంటామురా. కారణాలు దొరకవు నువ్వు దూరం పోవాలన్నా.
పండుగతో కలుసుకున్న కులం స్నేహమన్న మాటలో ముచ్చటైన ముకురం అందమైన జీవితం పంచుకున్న దోస్తులం బాధలెన్ని చేరినా బెదిరిపోని మిత్రులం